เป็นไรประตู ขอบใจเด้อ ขอบใจเด้อ เป็นจั่งใด งาม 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 งามบ่ โอ้ ตู้เพิ่นว่างาม งาม พี่น้องเอ้ยเนาะ เต็มเลยบาดนี้ ดอกบ่าวไกล คักเลยนะ คักบ่ งาม งามประตูเนาะ งามหลาย งามหลายบาด สีก็ดี จากสีขาวมาเป็นสีฟ้าแล้วบาดนี้ โดย สีแท้เลยเด้นี่ ถามมามื้อแลงก็ว่าอยากแลกหุ่นจักข้างนอกนี่ แล้วประตูน่ะ เบิ่งตัวอันตัวลาวตัวไทยนี่แหละ มันอ่านบ่เป็น อ่านบ่เป็น ใช้ลองอ่านให้มึงดูพังมึงน่ะ อ่านเบิ่ง อ่านเพิ่นเอิ้นมาหยังนี่ อายุยังไงอยู่นี่ อ่านมาหยังนี่ แล้วว่า อ่านเบิ่ง กูรักเธอ แค่นี้วะนะ ฮะ กูรักเธอวะ นี่นะจ้ะ นี่นะ ตัวก้อวะ ตัวจ้อวะ นี่นะ จักแหล้ว ประตูว่าคิดว่าหยังแฉบาดนี่ อ่านให้พังมึงใหม่มันก่อนนะ กูรักเธอ เออ นั่นนั่นเนาะ มันเป็นตัวไทย เออ ยอม เป็นเลยเด้ กูรักเธอ กูรักเธอบ่นี่นะ เออ เออ นั่นนั่นเนาะ ตัวนี้ตัวจ้อบ่เขาแปลว่านี่นะ เออ ประตูอ่าน ประตูโจยอ่านภาษาไทยบ่ออกว่า โดยพี่น้องเนาะ เปิดภาพมามื้อนี้ก็ช่างเพิ่นก็ทาสีบานประตูบานนี่ อ๋อ สีแดงคักก็ดีเนาะ ไม้ขาวกลายเป็นแดงบาดนี่ สบายดีเด้อพ่อแม่พี่น้องเอฟซีเบิดสู่คู่สู่คน แดงคักปานหยัง เอ้อ ง่วงมาตั้งเฮือนที่บัดสีขาวบาดนี่ โอ้ ไวขนาดเลยว่ะ ประตู สีขาวบ่นี่ โอ้ คักดี สบายดีประตู โอ้ หลังไฟเฮ็ดหยังนี่ ไฟเฮ็ดกิน เฮ็ดกิน โดย โอ้ ทางคนเฮ็ดข้าวแหละ กินข้าวแล้ว เออ เฮ็ดข้าวให้เพิ่นกินข้าวก่อน เพื่อนเพื่อนตองปูมือลูก นี่เลยเลย อ๋อ ตอนทาสีของพื้นก่อนเนาะ โอ้ย พักแล้วบาดนี้ โอ้ พักผ่อนแหน่ประตูกะ การ โดยเฮ็ดหั้นเฮ็ดนี่ ไม่ล็อกบ่แจ็คอยู่บ่เป็นแท้ โอ้ย ดีใจได้เฮือนงามบ่ ใช่ โดย โดย ดีใจได้เฮือนงาม โดย นั่นแหละ พ่อบ่เคยได้จักเทื่อ เออ ดีใจ นอนหลับอยู่บ่คืนนี่ หลับ บ่หลับแล้วเลยมือเลย ฮะ บ่หลับแล้วก็บ่ได้ขึ้นเบิ่ง ว่า เออ ว่า คิดแย่งเบิ่ง อย่าว่าคิดหลาย อย่าว่าคิดหลาย บ่คิดหนึ่งแล้ว บ่ได้คิดหยังบ่มื้อนี้ คิดหนึ่ง อยู่บางหันอยู่ นอนบ่หลับเลยอยู่บางหัน บ่คิดหั้นคิดนี่บ่ โดย บ่ เห็นว่าคือผอมลงแท้ช่วงนี้ ชี้ป่ะ บ่ บ่ได้ไปเฮ็ดเวียกหนักเป็นหยังหั้นบ่ บ่ นี่ว่าคิดหลาย ครูนั่นแหละ ไปดินหมู่นั่นแหละ เห็นประตูผอมๆ กับน้องเจพลก็คือว่าผอมลงว่ะ อดหลับอดนอนบ่ คือจั่งใดวะ บ่ ธรรมชาติบ่ โอ้ เฮ็ดกินหยังชูชากินมื้อนี้ ปลา ปลา โดย เฮ็ดได้ต้มบ่ คือก้อย ตักน้ำเพื่อน ก็แล้วแต่ช่างเนาะ แล้วแต่เพื่อน ตู้ดีใจเพิ่นน่ะพี่น้องเอ้ยเนาะ ไล่เฮือนงามจะได้ขึ้นเฮือนแหละ โดย ทาสีแล้ว ติดบงติดบานแล้ว หยังแล้วก็หามื้อหายามขึ้นเด้อเด้เนาะประตู โดย โดย โอ้ คักแหละ คักแหละ เอา ดีใจนำประตูเพิ่นพี่น้องเอ้ยเนาะ เงินนี่ล่ะ เอามาน้อยแล้ว เงินคำเพิ่นก็มาน้อยแล้ว เออ ทางนี้เด้ ทาแล้วบ่ทางนี้ เออ ทาแล้ว ยัง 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 เออ ยังอยู่เนาะ ทางใน ทางใน บ่เป็นทาแล้ว ทางนอก ทางในยัง แต่ทางนี้ ข้างนี้กับห้องนั้นเนาะ ทาสีห้องพื้นไว้แล้วก็สิทาสีแท้บาดนี้ โอ้ ทางนั้นก็ทาใบบานมายัง โอ้ แดงคักดีนี่เนาะ แจ่มพี่น้องเนาะ โอ้ เด้ บานน่ะ โอ้ งามดีบานเนาะ บานใบเดียวนี่ แจ๋วแจ๋ว มื้อนี้คือสิได้แต่ทาซื่อมื้อนี้เนาะ ว่ามื้อใหม่พุ้นละติดเนาะ เอาทาให้มันแห้งก่อนเนาะ ให้มันแห้งให้มันหยังคักแน่ก่อนพี่น้องเนาะ มื้อต่อไปพุ้นแหละเพิ่นก็สิได้เข้าบาน หรือว่าเพิ่นสิทาสีเฮือนแล้วก่อนบ่ สิเข้านำหลังบ่ สิได้ทาสีเฮือนก่อนบ่ อ๋อ ทาสีเฮือนก่อน ทาสีเฮือนให้แล้วก่อนจั่งเข้านำหลังพี่น้อง ทาเลย อ๋อ โดย คักอีหลีบาดนี้ เพิ่นก็พักเที่ยงเนาะพี่น้องเนาะ พากันเฮ็ดอยู่กินข้าวก็ที่เข้างานอีก ทาห้องนี้บาด ทาห้องนี้ก็ทาสีบานแล้วก็ทาสีนั่นก่อน ถ้ากัดทางเมืองตะแลงเนาะพี่น้องเนาะ สายทูเขาต้องผลทาปูดินมานี่ มันบ่เฮ็ดไปทันเนาะ เฮาก็เทมาเลยนะพี่น้องเนาะ เวลาเฮาเที่ยวไปเที่ยวมาก็มันก็สิบ่ได้เปื้อนน้ำฝน ปูนเฮาก็ยังอยู่เนาะ มื้อเช้านี้ซื้อมาสองสอบ น้องฝนยังไข้อยู่บ่ประตู ฮะ น้องฝนยังไข้อยู่บ่ โอ้ ไข้ ไข้อยู่ หนาว หนาว เออ หนาวหมด 50 ชื่อหยังเกาะ กินน้ำยา ยา เอาไปให้ยกตากแดดว่า ไข้เลย ทาสีห้องพื้นไว้ก่อนบัดนี้พี่น้องเนาะ แล้วก็สิทาสีแพะ จะทาหน้าหนึ่งก่อนแห้งแล้วก็จะทาหน้าหนึ่งอีก โอ้ ทางช่างเพิ่นกำลังคั่วปลาต้ม ต้มสิแกงกะหมู่นำเพิ่นเนาะ หึ เอาแห้งพุ้นแหละ บ่เป็นหยังเนาะ เอามันแห้ง เออ เอามันแห้งได้อยู่ เอามันแห้ง ปัดเอา อ๋อ เดี๋ยว แดดมันบ่มีพัดลมพี่น้องเนาะ ลูกเจ้าแก่ถ่าน อุ้ย โคตร เจ้าแก่ถ่านเก่งเด้ ไปจ้าพี่น้องเนาะ เดี๋ยวติดตามตอนต่อไป เออ แห้งแล้วเนาะ โอ้ ผมก็ได้ติดมือเลยเนี่ย อ๋อ เปิดภาพมามื้อนี้ก็ช่างเพิ่นทาสี ไก่ เงินให้เงินกูแบบนี้บ่ไก่ แท้จะได้บาดนี่ ออกสีผ้านี่บ่ ออกสีผ้าอีกแล้ว เป็นเงินเนาะ โอ้ สีขาวเลย สีขาวเลย เปลี่ยนเกาะ เปลี่ยนเกาะ เออ เปลี่ยนเกาะก็ยังสิ เป็นไรประตู ขอบใจเด้อ ขอบใจเด้อ เป็นจั่งใด งาม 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 งามบ่ โอ้ ตู้เพิ่นว่างาม งาม พี่น้องเอ้ยเนาะ เต็มเลยบาดนี่ ดอกเบาไกล เออ คักเลยนะ คักบ่ งาม งามประตูเนาะ งามหลาย งามหลายบาด สีก็ดี จากสีขาวมาเป็นสีฟ้าแล้วบาดนี่ โดย สีแท้เลยเด้นี่ ทามามื้อแลงก็ว่าจากแรกมันจักทางนอกนี่ ได้ อื่นก็ทาทางในต่อ ว่าทามันนี่หาค่ำก็จะว่าจังหวะ สองคนทาเนาะ ไวอยู่ โอ้ คันสองคนทานี่ไว เลยนะ อื่นนะ อื่นมันใช้เวลา หม้อลวดถึงลวดลงเลยนะ เออ เอาพูด พอเรื่อยๆนะ มันถึงว่าซ่าก็คือบ่ซ่า คันสองคนก็ เออ อันของอันหล่ออันเดียว อันสองหล่อ ก็มีแต่สองหล่อ หล่อหนึ่งมันทาสีกันเปื้อนเลย เอ้ย สีแหละมันปนบ่ได้แล้ว ได้แล้วนี่ก็ พอตัวขาวอยู่ตัวนั้นสับใส่รูปที่ละ หล่อเดียวนี่ก็พอแล้ว นี่หา ค่ำมาก็แล้ว โอ้ยเนาะ ทางมันดำอีกบ่ ยันบ่คักบ่ แล้ว เดี๋ยวคุณลวด เอ้ย คุณยันมองบ่คักเด้ งามแล้วนี่ก็ ครับ เพิ่นก็ยันออกสางออกตัวเด้ ไปเฮ็ดหมอไก่ งามกับหมอไก่ ทีหลังก็ไก่ เอาไว้สิจังหวะไปที่บ่เอาเนี่ย ก็เก่าเลยนะ ไก่เอ้ย ได้ เอาเป็นนี่ก็เป็นนี่ก็บ่เป็น เฮ็ดบ่ได้ได้ตัวนี้นะ กะฮ้อนน้ำก็กิน เบิดขวดขวดเนาะ น้ำขวดแกนี่ก็ โอ้โห โอ้ย เบิ่งน้ำนี่กะฮ้อน เขาจะบ่ไก่มันไปกินน้ำประสาท โอ้ ไก่เนี่ยมันไปกินเลย มันจะกินทีนึง ไก่กินน้ำไปก่อน เออ เพิ่นจะกิน เอาเพิ่นหิวข้าวก็ดี โอ้ย บ่ได้หลับเลย แกล้งเลย เอาจังไวเนาะ เออ จะได้กินไวเนาะ ไก่อยากข้าวแล้วว่า เอ้า กินเด้อ เอาแล้วบัดนี้พี่น้องเนาะ คักคักคัก ถ้ามันนางาม เพิ่นเกี่ยวกับขาเจ้า เจ้ากระปุกกระปิ คนเดียวมาทางนี่บ่ได้เนาะ ป้า เฮือนเรานี่ เอาแท้บ่ ขีดเหนียวเข้าไป ขีดคิ้วเข้าไปเลยติ ใส่บาทได้ดีเนาะ ต่างกัน ยังประตูน่ะ เบิ่งตัว อันตัวลาวตัวไทยนี่แหละ มันอ่านบ่เป็น อ่านบ่เป็น ใช้ลองอ่านให้มึงดูพังมึงน่ะ เออ อ่าน อ่านเบิ่ง อ่านเพิ่นเอิ้นมาหยังนี่ อายุยังไงอยู่นี่ อ่านมาหยังนี่ แล้วว่า อ่านเบิ่ง กูรักเธอ แค่นี้วะนะ ฮะ กูรักเธอวะ แล้วจ้ะ เออ เห็นไหม ตัวก้อวะ ตัวจ้อวะ จักแล้ว ประตูว่าคิดว่าหยังแฉบัดนี่ อ่านให้พังมึงใหม่มันก่อนนะ กูรักเธอ เออ นั่นเนาะ มันเป็นตัวไทย เออ ยอม เป็นเลยเด้ กูรักเธอ กูรักเธอบ่นี่นะ เออ เออ นั่นเนาะ ตัวนี้ตัวจ้อบ่เข้าไปว่านี่นะ เออ ประตูอ่าน ประตูจุยอ่านภาษาไทยบ่ออกว่านี่ บ่ออก บ่เป็น เออ เฮ็ดเอาจักนี่ เอาลองมึงเอา เดี๋ยวบาทหนึ่ง เอาอีกบาทหนึ่ง เอาอีกบาทหนึ่ง ลองอีกบาทหนึ่ง อ่านเบิ่งอยู่ เอา รักเธอค่ะ ค่ะ ยังบ่จัก เออ ลูกสิอ่านให้ฟังเด้อ เออ นี่น่ะ ลูกกิ้ง ลูกกิ้ง ทาสี ลูกมาเนี่ย เออ เยี่ยม เออ ลูกตัวรอ ลูก เออ รอลูก เออ เออ ไอ้เป็นตัวรอ นี่ตัวรอ เออ กอไก่ เออ ตัวก้อนี่ เออ ตัวกอ เออ เออ ลูกกิ้ง ทาสี ลูกกิ้ง ตัวก้อนี่เนาะ โอ้ ตัวก้อ เออ คือจังดีเนาะ ลูกกิ้งทาไก่บ่ บ่ซื้อบ่ไก่ ลูกกิ้ง นี่แหละ ทาสี เออ ทาสี สีบ่ตัวนี้ เออ สีนี่ เอ้า ตัวชอบบ่คือใกล้กับตัวนี้นี่ อ๋อ มันมีหางอยู่เด้นี่ เออ เนาะ เออ เข้าใจหาง ตัวชอเนาะ ตัวนี้เด้ ตัวทอนี่ อันนี้ ทอทหาร เออ ทอทหารอดทน ทาสีเนาะ ก็ทาสี เออ ลูกกิ้งทาสี นี่ดิ เออ ภาษาอังกฤษว่ะนี่ อังกฤษนี่ อ่านบ่ดี รสเสีย ภาษาอังกฤษว่ะรสเสีย โอ้ย โอ้ย ที่เดียวสิ เออ แม่งเนี่ย เนาะ คำลาแม่งเนี่ยประตู เออ โอ้ย ที่ เป็นแล้วว่ะนี่เนาะ เออ พยานคือประตูว่าแหละ กูรัก กูดิกชัง โอ้ย กูรักเธอ แม่น โอ้ย แล้วบ่เป็นภาษาไทย เออ เจ้าแปลให้มันถูก แปลใช่มันบ่ ภาษาลาวดิ ภาษาลาวได้อยู่ พอได้อยู่บ่ พอได้ เออ คือกันแหละ ตัวไทยแข็ง มาแต่ว่ามันแปลบ่ได้นี่เห็นบ่ แต่ว่าคันเพิ่นบอกจังซี่หั่นรู้จัก เอ้า มันก็คล้ายๆ กันกับตัวลาวหั่นแหละ ตัวทอนี่ถือว่ามีหางนิดนึงเนาะ อ้าว ก็มีหางหั่นแหละ มันตัวทอนี่มันมีจักระบบตัวทอนี่ ก็มีระบบเดียวแล้วตัวทอ ระบบเดียวตัวนี้เนาะ ตัวนี้มันตัวหยัง ตัวบ่ ตัวบ่ ตัวหยัง ตัวใด อันนี้ตัวนี้ครับ อันนั้นก็งองู ตัวงอตัวนี้ เออ ตัวงอ เอาเลย เอ้า เป็นสันเนาะ มันเป็นอันนี้ ตัวลอ ถ้าตัวลาวเฮาน่ะ มันหางเขาเจ้าเพิ่นเฮ็ดลงลุ่ม แต่ว่าไทยน่ะเพิ่นเฮ็ดงอขึ้นเทิง เออ เป็นตัวงอ ลูกยิงทาสี น่า ภาษาไทยมันว่าไม่ได้ รักเธอบ่ เออ ภาษาลาวประตูได้ล่ะ อันนั้นภาษาตัวเอง เออ ภาษาไทยพอ เออ เออบ่เป็นเว้า ผู้พี่น้องเนาะ ทางมันทางมาฮอดทางนี้ละบาดนี่ เบิ่งมาข้างนี้อยู่ อ๋อ ทาสีแล้วงามคักปานหยังบาดนี่ งามงามงาม งามหลายพี่น้องเอ้ย งามแล้วเฮือนตู้โจย ทางน้องสายฝนก็บ่สบายพุ้น ยังนอนอยู่เตียงอยู่ เด้ บ้านเพิ่นกะทาสีเรียบร้อยพี่น้องเนาะ เพิ่นลำไปลำมาให้มันหนาแล้วเนาะ เป็นบานนอกบานใหญ่ ทาดำเลยบ่ ช่างจริงทาดำเลยบ่ ทันได้ดำบ่ เออ ยังอยู่ ทาอีกรอบนึงนะ ยังไง ป้า งามคักปานหยังบาด โอ้ ฟังนี่ มื้ออื่นน่าสิแล้วอยู่ ทาข้างนอกกะอยากแล้ว ทาข้างในมื้ออื่น ข้างในเลยข้างนอกแน่หมดแล้ว ยังประตูยังงงอยู่บ่เดี๋ยวนี้ บ่งงคือ ฮะ มีหันตัวบ่หมด ใช่ อันนี้แปลว่านี่ตัว แบบนี้ตัวย่อบ่ตัวนี้ฮะ ตัวนอ ตัวนอ สลีบ่นั่น ปีบ่ ปีช่างอันนี้ ปีเถาะบ่ อ่านแม่งใช่ปะยัง อันนี้ตัวย่อนี่เนาะ อันตัววอบ่ อันนี้ตัวย่อบ่ นิปปอนนะเฮานะ ฮะ นิปปอน นิปปอน นิปปอนเฟน ลูกกิ้ง 9 นิ้วอันนี้นะ เป็น นี่ ก็เป็นภาษาไทย ก็ได้อยู่นี่ แต่บ่ได้มัน ประเภทนี่ เออ มันเฮียงเฮียงอยู่ ประเภท แต่ว่าลูกกิ้ง มันหลาย ทาสี มันหลายตัว วิธีใช้นี่ ใช้ คือ ทาสีสำหรับแต่งบ้าน ตัวไทยเนี่ยมันขายเครือข่ายมันแบบอัน เครือข่ายบ่มี พยัญชนะอันเนาะ เออ มีเครือข่ายอีก บอกคือสัญญาณนั่นล่ะ ตัวพยัญชนะ อินเทอร์เน็ตมีเครือข่าย เออ ตัวพยัญชนะเด้ เออ กังยอซอไซ โอ้ ตัวพยัญชนะบ่หันเด้ กังยอฟอไฟ ทางภาษาไทยน่ะเพิ่นมีตัวสะกดหลาย ยอม ขอยอม แต่ว่าเป็นภาษาลาวคันมีผู้สอนให้จัง เฮียนฮอดห้องปอใดประตู เฮาเฮียนห้องปอใด ป 4 ป 5 นี่แหละ เฮียนป 4 ป 5 นี่บ่ อ๋อ ตัวลาวนี่บ่ค้างคาดอก ตัวลาว ตัวลาวนี่ได้ ตัวลาว ภาษาไทยนี่แหละยอม ยอมเนาะ บ่ไปหาเมืองไทย เดี๋ยวว่าเมืองไทยบ่เห็นฮอดคอ เดี๋ยวมันจะไปเห็นไอ้โน่เห็นแต่เที่ยวเลย แต่หน่อยนึงจ้ะ เอาเบิ่งทางในพี่น้องเนาะ ทางในก่อน ในห้องเพิ่นกะทาสีรองพื้นเรียบร้อยไปแล้วบาดนี้ สีขาว แล้วก็ทาสีทั้งในทั้งนอกสีเดียวกันไปเลยพี่น้องเนาะ อ๋อ เว้าเสียงก้องหึ่นๆ บาดนี้ แล้วน้องสายฝนเป็นไข้อยู่ นอน แก่แห่เมื่อวานนี้มาเป็นไข้เลยว่าซั่น อ้าว เอา โอเคเด้อ พ่อแม่พี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็จะได้ขอตัวจบคลิปก่อนแล้วเนาะ พบพ้อกันใหม่เด้อพี่น้องเอ้ยเนาะ ผิดพลาดประการใดกราบขอโทษขออภัย FC พ่อแม่พี่น้อง ปาดุเบิดสุขุสุคนเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณที่เข้ามาติดตามรับชมเนาะ แต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไปพี่น้องเอ้ยเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวเผยเด้อพี่น้องเอ้ย เอา ตั้งแต่ค่ำก็สิได้พากันกลับมื้อนี้พี่น้องเนาะ บ่ได้พากันนอนอยู่พี้ เพราะว่านอนอยู่คืนหนึ่งแล้วเนาะ พากันกลับแล้วบัดนี้พี่น้องเอ้ย ค่ำพุ้นแหละพี่น้องเนาะ ก็สิพากันกลับ แต่ว่าตอนนี้ก็ยังอยู่รอเบิ่งทางช่างเพิ่นทาถอกทาสี แล้วก็ทาสีบานนำแน่เนาะ น่าจะเป็นมื้ออื่นพุ้นแหละสำเร็จพี่น้องเนาะ ทาสีเฮือน อือโจยน้องสายฝนเนาะ ไปซะพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี สวัสดีพี่น้อง บ๊ายบาย